장갑을 깔아서 일로 와봐. 그게 아니지. 아니야. 두더지야, 두더지. 이거 진짜 빵타네. 지금 이게 먹으려 나오는 거 아니야? 아닌가? 진짜 깜짝이 뭐네? 아니야. 근데 되게 소리 되게 좋아. 냄비부터 바꿀 거구나. 미치한테? 이거 가까워서. 좋다, 그치? 여기 식수도 있는 거 같네. 맞아. 우리 그때 남해에서 사가지고 우리 먹었었나? 나 안 먹었는데? 먹었던 것 같은데? 자기는 하나 먹었어. 집에서 한 번 먹었었나? 그럼 다 넣어버려. 짠차 어차피 좀 부어줘요. 딱 비 오는 날에 딱이다. 막걸리. 막걸리
따봐. 색깔 양주 같아. 근데 엄청 쓸 것 같아. 나 떨어졌다. 향이 어떻게 되지? 약주 같아. 아, 그럼 난 좋은데? 이거 못 먹어. 이거 다시 넣을래. 그럼 맛볼 먹어. 여기 있어. 짠. 어때? 맛있어? 짠. 짠. 홈런은 진짜 오랜만이다. 너무 싸길래 이렇게 먹었는데. 아, 진짜? 짠. 아, 이거 맛있다. 맛있어.
있는데? 손 조심해. 이거